ఉంది ఆల్రెడీ 7 years బాయ్స్ ఉంది. హౌ ఇస్ హీ? ఏమవుతుంది యూ డోంట్ వరీ, ఐఎమ్ షూర్. ఐ డోంట్ అలౌ ఇట్ ఇఫ్ ఎనీథింగ్ గోయింగ్ రాంగ్. వాచ్ మీ. శ్రీయాంష్ వావ్. నో మూవ్. చూసుకోండి, ఇప్పుడు పట్టుకోండి, చేయండి దాన్ని, మీరేం పట్టుకోవద్దు. వెన్ హీ వాజ్ అన్ఏబుల్ టు బ్యాలెన్స్ నేను చూపిస్తాను తర్వాత దాన్ని మార్చేయండి. వాట్ హీ డిడ్ ఈస్ డూయింగ్ వెరీ నైస్ జాబ్. బాయ్, థ్యాంక్ యూ వెరీ మచ్. He was enjoying. మీరు అక్కడే ఉండండి, కదలమండి, మీరు అక్కడే ఉండండి. ఐ వాంట్ టేక్ యువర్ బోత్ ఫోటోస్. కొంచెం మేడం గారు కనపడట్లా, మీరు జరగండి కొంచెం. సార్ మీరు అటు ఇటు జరగండి. యా, హే వాచ్ మీ. శ్రియాంష్.